평소에 저 되게 막 귀엽다고 하셨는데 이유가 미친. 이 유튜브 채널 닉네임을 네. 카이스트 귀요미로 제가 정했거든요. 괜찮나요? 아니요. 마지막 질문은 화장지 한 겹 쓰시나요? 두 겹 쓰시나요? 두 겹 쓰고. 오 빈대 쓰세요? 아니요 저는 10회. 뭐냐 이 Here's my camera woman for today. Hashtag not sponsored by Fila. The day that we decided to film the school and then interview people. Outside is crazy right now. So snowy, but we'll do it anyway. So, welcome to University of Illinois, Urbana-Champaign. See other Korean scientists, future scientists, and how they're doing. But this is engineering quad. All the people we're gonna film, they're Koreans. And they're from all mechanical engineering. So we'll see what kind of stuff they do. Hey, so you can put that away. It's not real. Okay. No, what's with all the weird smells? It smells funny right here. I farted. No, it's the sui around. People are gonna believe you. The like, next building we're gonna go to, it's called MRL, Material Research Laboratory. This is MRL. We're gonna go inside. 주영님 안녕하세요. 누나 왜 이렇게 오늘 귀여우세요? 안녕하세요. 아 이렇게 시작하는 거야? 네. 이런 거 시작하는 거죠? 네. 이거 근데 작동 안 해요. 페이크예요. 안녕하세요. 하시는 연구에 대해서 2차원 재료 가지고 기계적 성질을 최근에 되게 좋은 논문이 나가셨는데 네이처 매체에 오늘. 오늘 나왔어요? 오늘 나왔어요. 축하드립니다. 그런 논문을 쓸 수 있는 비결 좀 그냥 로또 맞았다? 아. 제가 생각하는 대답이랑 좀 다르네요. 뭔데? 너처럼 유튜브 안 하면 되겠지. 우선 유튜브는 안 해야 돼. 심심하면 연구가 잘 됩니다. 오버워치 들어오시던데요? 응, 나는 하는데 너는 안 하더라. 하여튼 안 놀아주니까 하게 돼. 아니 뭔 소리야. 평소에 저 되게 귀엽다고 하셨는데 이유가 미친. 아, 왜 이거 마이크 아니야? 아 이거 장난감 제대로 아니 페이크야. 안녕하세요. 저 하시는 연구에 대해서 간략하게 한번. 혹시 지금까지 2D 매체를 연구한 사람이 있어요? 재영 형. 아 2D 매체 그럼 제가 설명을 하겠구나. 네. 그러면 2D 매체를 꾸겨서 앞으로의 계획이 어떻게 되시나요? 저는 아마 포닥을 하러 스탠포드로 갈 것 같아요. 저 그러면은 가족들이랑 샌프란시스코 놀러 가서 영상 찍으러? 네, 밥을 사주시면 밥을 사는데 알겠습니다. 한 4년 전에 같이 닌텐도 슈퍼마리오 게임을 하다가 같은 팀이었는데 저를 집어서 낭떠러지에 던졌잖아요. 왜 그런 거죠? 왜냐하면 그때 처음 해봤으니까 아마 지금 다시 해도 던질 거 뭐야. 알겠습니다. 감사합니다. 그러면은 샌프란시스코에서 뵐게요. Is this emergency shower for the stinky engineering students? No, we're not stinky. But it's because engineering students don't shower. No, we do shower. In the emergency shower? I shower every day. Where are we going next? Beckman Institute. You look cute though. Thank you for being a camera woman today. So we're at the North Quad and then we're gonna go to that building. It's called Beckman Institute. What's inside Beckman? They do a lot of interdisciplinary research work and most are related to bioengineering and we're gonna meet the cutest Korean grad student at UIUC. So follow me. I heard that this is the most expensive building in UMI. 시간 내줘서 감사합니다. 이거 안 되겠네. 어떤 연구를 하고 계시나요? 네, 저는 티슈 바이오메카닉스라고 인체의 여기 유튜브 채널 닉네임을 네. 카이스트 귀요미로 제가 정했거든요. 괜찮나요? 아니요. 이거 매기는 거 제가 누가 시작한 거죠 이거? 이거요? 뭐 할 말이 있는 게 인터뷰에 대본이 유출된 걸로 이거 이렇게 유출된 걸 봤는데 네. 카이스트 바보 재영이 형 네, 질문에 본인이 귀엽다고 이거 편집해야겠다. 그거 질문했어요. 미쳤냐고 라고 미친 이렇게 하면은 내가 너 이제 귀엽다고 해주니까 뭐 어떻게 하는 거죠? My question is related to your wife. If you have to pick a favorite person, who would you pick? Your wife or Jinte? 이상한 질문만 하고 있어. 굉장히 어려운 질문이에요. Next building we're going to, it's called Mechanical Engineering Building. 아, 안녕하세요. 본인 하신 연구에 대해서 연소 저희 가족들 강남 관광할 때 관광 도와주셨잖아요. Okay, tell me again, I forgot. 화장실이 저는 보통 원래 도와주시는 분들은 제가 이제 다 쏘고 비용을 다 내는데 근데 그때 왜 나서서 버블티 왜 다 내신 거죠?
아니 이게 질문을 내가 너한테 드린 거야. 왜 다른 사람들은 다 써주고 나는 내가 냈는지를 질문을 내가 너한테 드린 거 아닙니까? 감사합니다. 아 근데 제가 제 생각에 내려고 했는데 벌써 계산을 하셨더라고요. 저희 채널에 제 학교 지인분들 중에 본치 않게 최다 출연을 하셨잖아요. 세번 출연하셨어요. 유튜브에서 보여주는 제 이미지랑 형이 보시는 제 이미지랑 그렇게 진태의 말을 빌리면은 네. 친구의 말을 빌리면은 그것도 진태고 네, 이것도 진태니까 네. 아, 그 네. 영상 보셨군요. 되게 오글거리는 영상인데 죽을 뻔했는데 진태의 다양한 모습을 현실에서 영상에서 둘 다 보고 있는데 네. 아니 감사합니다. 네, 말을... 마지막 질문은 화장지 한 겹 쓰시나요? 두 겹 쓰시나요? 출제자의 의도를 파악해서 답을 드리자면 휴지는 안 쓰고 저 빈대 쓰세요? 아니요 저는 10회 뭐냐 안 좋게 아 그래서 버블티도 돈들만 하려고 그냥 다 내시거든요. So imagine there is a train barreling down train tracks and it's coming to a fork, so it's coming to a split. Okay. And you have the power to decide where it goes, but it has to go somewhere. On one side is tied down your family, and on the other side is Jinte, and who do you save? He's my good friend. I hope he would be really happy forever in heaven. We're gonna go to, it's called MEL, Mechanical Engineering Laboratory. We're inside the building, Mechanical Engineering Laboratory. Did you get the 3D printing? 안녕하세요. 들어가도 돼요? 들어가요. 어떤 연구하고 계시나? 그 3D 프린팅을 이용해서 열 교환기 제가 종종 커피 마시자고 하는데 네. 네, 맨날 커피 마셨다고 하잖아요. 네네. 근데 안 마셨는데 마셨다고 뻥친 거죠? 아니, 그, 진세가 굉장히 그 애매한 타이밍에 항상 네. 커피를 사오면 항상 커피 마시자고 하더라고요. 아, 제가 물어보면은 애매해지는 거 아니에요? 약간 그런 것도 있긴 한데. UIC 기계과 스타 원탑인데, 원탑으로서 저 진태의 게임 재능을 어떻게 보시나요? 근데. 브론즈 정도? 하시는 연구에 대해서 이제 간략하게. 샵 옵토 메케닉스, 샵 센싱, 샵. 아, 진짜 이쪽 봐. 저는. 이거 해봐. 어쿠스틱 영어로 한국어로. 이거 해봐야 다 잘린. 우리 동규가 또 테니스 부회장? 기계과 한인 회장도 하고. 근데도 네이처 포토닉스에 논문이 냈잖아요. 네, 비결이 뭔가요? 그거는 테니스 부회장이랑 한인 회장 하기 전에 낸 거고 그거 하고는 헬프를 못 쓰고 있어요. 네, 요즘에 저희 영상을 저희가 시작할 때부터 아셨잖아요, 그죠? 아, 열렬 구독자예요. 네, 근데 최근에 요즘에 안 보신다고. 너무 레퍼토리가 똑같아. 미국의 비가 내리면 뭔지 아시나요? 이상한 소리 하려고 지금. USB요. 네 감사합니다. 딸거 이러니까 제가 안 보지. 아, 그러면 제가 웃으면? 안 해도 돼요. 하고들. 최근에 딸을 낳으셨잖아요. 네. 네. 이제 저를 포함해서 약간 나중 이제 애를 낳은 분들에게 해줄 조언이 있다면? 지금 많이 노세요. 그리고 와이프분께서 그 대만 분이시잖아요. 네. 저희 같이 국제 커플 콘텐츠 유튜브 한번 찍어야 되는 거 아니에요? 저 유튜브를 생각하고 있는데 너무 빨리 풀면 언제 한번 쳐들어갈게요. 한번 오세요. 네. If you were going to take Jinte on a date, where would you take him? 뭐야? 여기 안에 나오면 안 되지 않은 거 아니야? 여기 가자. 이건 뭐야? 이거 페이크야. 하는 연구에 대해서 간략하게. 저는 트라이볼로지라는 연구. 맨날 점심 먹으러 가면은 맨날 겹치던데 가게가. 저 따라오는 줄 알았어요. 스토킹 당하죠. 학부 때 올해를 밴드부에 계셨다고 했는데 지금 혹시 한손절 가능한지? 아, 여기 사람들이 많아서. So we're at the main quad, and then that's the union. We're gonna go to a building called Devonport, chemistry building. I don't know what he's doing there, but we'll find out. Let's go. Hello, I'm the camera person today. 안녕하세요. 네. 안녕하세요. 본인이 하는 연구에 대해서 짤막하게. 저는 눈치태랑 같이 기계공학 박사를 하고 있고요. 전통적으로 기계공학에서 뭐 고체 저희 사이에 있는 약간 말랑말랑한 고체 혹은 다른 물방울 고체 경험을 하고 있고 눈태가 이렇게 지금 하다 보니까 그 에너지 생산 거래요. 최근에 좀 이제
찍는 거야? 아, 그래요? 메뉴? 메뉴쇼! 차례 올게요, 차례 올게요, 차례 올게요, 차례 올게요. 아니야, 사진 찍을게요. 어, 안 나오는데? 괜찮아요? 안 나와. 지금 배가 잘 안 나오고. 지금 배 안 나와. 아, 지금 사람이 찍혀요. 하나, 자기만 나오는데. 셋. 마지막으로 한국에 계시는 형수님께 한마디 해주세요. 아, 지금 혼자서 한국에서 너무 고생하고 있는데 네. 원래는 한국 가서 같이 행복하게 살자. 마지막 질문은 지금 와이프분이 조자택에서 공부를 하고 계시잖아요. 네. 와이프한테 한마디 할 말씀. 이거 대본에 없었죠? 없었어요. 떨어져서 각자 공부를 하고 있어서 애틋하고 결혼한 지 10년차 다시 이제 보고 싶고 항상. 근데 인터뷰 되게 잘 하시는데요? 그래요? 네. 아니면 채널 하나 네, 채널 하나 하세요. 이제 곧 결혼을 하신다고 축하드립니다. 미래 와이프한테 한마디 만나서 고맙고 잘 살자. 곧 결혼하시잖아요. 아 축하드립니다. 네. 고마워. 네, 마지막으로 와이프분께 한마디. 아 좀 이것저것 신경 쓸 게 많은 시기여서 결혼 준비도 제대로 잘 못 도와주고 여자친구한테 너무 미안한데 내년 1월에 결혼하고 이렇게 그 후에도 평생 같이 함께 하고 하면서 하루하루 행복하게 열심히 살아서 잘해줘야죠. 아, 네. 아유, 감사합니다. 네.